ఏంటి ఏదో పార్సిల్ తీసుకుంటున్నానని చూస్తున్నారా? ఇన్స్టాగ్రామ్ లో తెగ వైరల్ అవుతున్న ఫ్రూట్ బౌల్ కాన్సెప్ట్ మన ఒంగోలుకు కూడా వచ్చేసిందండోయ్. బౌల్ కి 80 రూపీస్ ఛార్జ్ చేస్తూ ఫ్రీ హోమ్ డెలివరీతో నేచర్స్ డిలైట్ వాళ్ళు ఈ హెల్దీ ఫ్రూట్ బౌల్ కాన్సెప్ట్ ని మన ఒంగోలులో అయితే ఇంట్రడ్యూస్ చేశారు. ఇందులో మనకి 3 టైప్స్ ఆఫ్ సీజనల్ ఫ్రూట్స్ తో పాటు వెజిటబుల్స్, డ్రై ఫ్రూట్స్, స్ప్రౌట్స్ అండ్ పీనట్ సలాడ్ కూడా ఉంటుంది. సింగిల్ బౌల్ వీక్లీ 480 రూపీస్, మంత్లీ 2050 రూపీస్ పడుతుంది. అలాగే డబుల్ బౌల్ వచ్చేసి వీక్లీ 949 రూపీస్, మంత్లీ 3999 రూపీస్ పడుతుందండి. ప్రతిరోజు మంచి ఫ్రూట్స్ అయితే తీసుకొని కల్లుప్పు వేసేసి 1కి 2 సార్లు కడిగేసి చేతులకి గ్లౌజెస్ వేసుకొని మరి చిన్న చిన్న పీసెస్ గా కట్ చేసి చాలా హైజీనిక్ వేలో ఫ్రెష్ ఫ్రూట్ బౌల్స్ ప్రిపేర్ చేసి ఎవ్రీడే మన ఇంటికి అయితే డోర్ డెలివరీ చేస్తున్నారు. ఒంగోలులో ఎక్కడున్నా వీళ్ళు సప్లై చేస్తారండి. బల్క్ ఆర్డర్స్ కూడా సప్లై చేస్తారంట. స్క్రీన్ మీద కనిపిస్తున్న నంబర్స్ కి కాంటాక్ట్ అయ్యి మీరు కూడా ఆర్డర్ చేసేసుకోవచ్చండి.